దగ్గరికి పంపించారు ఆయన్ని. కాబట్టి ఇప్పుడు మన బసవయ్య గారే ఆయన్ని చూసుకుంటున్నారు. జై శ్రీరామ్, జై జై శ్రీరామ్. ఐ మోహన్ రావు గారు, శేషారావు గారు, అట్లానే ఆంజనేయులు గారు, వారు కూడా అద్భుతంగా. శేషారావు గారు అయితే వెంకటేశ్వరరావు గారు అయితే మన వాళ్ళకి అప్పుడప్పుడు చిన్న రాగం తప్పిపోయినా తాళం చెబుతూ ఉన్నారు. ఒకటి కాదు, మూడో తాళం వేయాలి, రెండో తాళం వేయాలని చెబుతూ సరి చేసుకుంటూ చక్కగా వారు కూడా విద్వాంసాన్ని చేశారు. వారైతే వెంకటేశ్వర్లు గారు చక్కగా ఈ ఊరు నివాసులే. శేషారావు గారు కానీ, మోహన్ రావు గారు కానీ, అట్లానే ఆంజనేయులు గారు కానీ అందరూ కూడా చక్కగా మనకు ఒక సంగీత సాహిత్యాన్ని ఇక్కడ చేకూర్చారు. వారందరికీ కూడా సీతారామ స్వామి వారి అనుగ్రహం ఉండాలని కోరుకుంటూ జై శ్రీరామ్, జై జై శ్రీరామ్. ఇప్పుడు మన సంకీర్తన విరాట్ వెలవేటి బసవయ్య గారు, అట్లానే ఎడపలపాటి హనుమంతరావు గారిని, అట్లానే వీరిద్దరిని స్వామివారి యొక్క సమక్షంలో సాధారణంగా కొంతమంది అడుగుతున్నారు వాళ్ళు ఏంటి చివరిలో పిలిచారని. వాళ్ళు చివరే, ఎందుకంటే వాళ్ళు స్పెషల్ కాబట్టి వారిని కూడా ఇప్పుడు ఈ యొక్క సన్మాన కార్యక్రమంలో చేస్తూ ఉన్నాం. అట్లానే మన గ్రామ ప్రజలందరూ కూడా చక్కగా అందరూ వచ్చారు. వారు కూడా అందరూ సహకారం అందించారు. అందరూ కూడా వచ్చి సంకీర్తన చేయడం చాలా శుభదాయకం. అందరికీ ఆ రామచంద్రమూర్తి వారి కృపాకటాక్షాలు కలగాలని కోరుకుంటూ జై శ్రీరామ్, జై జై శ్రీరామ్. ఓం ధనం ధాన్యం లాభం శత సంవత్సరం దీర్ఘమాయుః ఆయురారోగ్యైశ్వర్యాభివృద్ధిరస్తు ధన ఘనత వస్తు వాహన సమృద్ధిరస్తు. దేవగణ వాస్తవులు శ్రీమతి అనంతలక్ష్మి గారు. అయ్యో అంత స్టైల్ వద్దులే, అడ్డలే బ్రహ్మచారి అడ్డలే దీంట్లో దియద్దు. హరే రామనామ సంకీర్తన గాయకులైనటువంటి శ్రీమతి అనంతలక్ష్మి గారు, శేషమ్మ గారు కూడా, వారిని కూడా సాదరంగా ఆహ్వానిస్తున్నాం. వారు కూడా చక్కగా ఈ యొక్క శ్రవణానందంగా కీర్తనలు చేసి ఉన్నారు. వారిని కూడా సాధారణంగా ఆహ్వానిస్తూ ఉన్నాం. అట్లానే తర్వాత హనుమంతరావు గారిని సన్మానిస్తాం. దేవాలయం నిత్యం పరిశుభ్రంగా ఉంది, ఎక్కడ ఒక నలగ కూడా లేదు. అంటే మన దేవిగిరి వీరాస్వామి గారి సహకారమేమి. వారు ప్రతిరోజు ఉదయం సాయంత్రం కూడా ఈ యొక్క దేవాలయాన్ని ఆలయ పరిరక్షకంగా ప్రతిరోజు చూస్తూ ఇక్కడ చెత్త మూడుస్తూ చక్కగా వారు కూడా స్వామివారికి ఎటువంటి ఇబ్బంది లేకుండా సహకారం అందించారు. జై శ్రీరామ్, జై జై శ్రీరామ్. రేణుకొండ వాస్తవ్యులు శేషమ్మ గారు, అనంతలక్ష్మి